สการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขณะนี้ท่านกำลังฟัง สถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชน ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้วกราบอาราธนา เอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านผู้ฟังทุกท่านได้กระตำบำเพ็งมา ในอดีต และก๋ำลังจะทำเวลานี้ คุณป้อคุณแม่ ผู้หื้อก๋ำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย พระสยามเทวาธิราช เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระบรมธาตุเจ้าดอยสุเทพ จังหวัดเจียงใหม่ พระบรมธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าจ้อแฮ จังหวัดแป้ พระธาตุเจ้าแจ้แฮ้ง จังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าต๋นหลวง จังหวัดพะเยา พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาเจิญจวนมาปกปักฮักษา พระสงฆ์พระเจ้า ลูกเณรเถรเจ้าตังหลายตี้เปิดวิทยุฮับฟังเมื่อเจ๊าวันนี้ทุกรูปทุกองค์ มาปกปักฮักษา ป้อแม่ปี้น้องประชาชนและข้าราชก๋านบ้านเมืองทุกหมู่เหล่า ป้อก๊าพาณิชย์ทุกคน ขอหื้อได้มีความสุขก๋ายสุขใจ๋ โดยอำนาจสิ่งศักดิ์สิทธิ์ตี้กล่าวมานี้ปกปักฮักษา อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภ ปราศจากโรคภัยไข้เจ็บอันร้ายแรง เหมือนกั๋นทุกต๋นทุกองค์ทุกผู้ทุกคนตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนอาราธนาพระสงฆ์พระเจ้ามวลญาติโยมตังหลายไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับเนื้อกับตั๋ว กับครอบครัว กับก๋านเดินต้าเดินตาง กับสิ่งแวดล้อมต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัตถา เทวะ มนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม บุญฮักษาเน่อกู้คน กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ ป้อออกแม่ออก ต้านผู้เปิดวิทยุฮับฟังรายก๋านเมื่อเจ๊านี้ทุกคนมาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต๋ามเข้า เสียงตุ๊เจ้าสวดมนต์และเตสนาธรรม มาเถิงวัด มาเถิงในห้อง มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในห้องนอน ในมุ้ง ในสุด ในห้องครัว ในห้องน้ำ มาเถิงในรถตี้ก่ำลังขับ มาเถิงกาดตี้ก่ำลังก๊าๆ ขายๆ มาเถิงในไฮ่ในสวน มาเถิงกู้ตี้กู้ตาง ตี้เปิดวิทยุฮับฟังรายก๋านอยู่ มาหาปี้หาน้อง เจ้าสมณะศรัทธามูลศรัทธากู้คนเน่อ เสียงตี้เป๋นสิริมงคลกับบ้านกับจองกับหอกับเฮือน ธรรมะเพื่อประชาชนมาเถิงหอเถิงเฮือน บางคนโทรศัพท์มาว่า ตึงบ่ย้ายเข็มสถานีวิทยุ และสถานีแถมหลายสถานีตี้เปิ้นถ่ายทอด บางวัดบางบ้านก็ถ่ายทอดจากเสียงต๋ามสาย หื้อปี้น้องตังหลายตี้ก่ำลังนอนอยู่ ได้ฟังเต๋มตี้เต๋มตาง บ่ต้องนุ่งขาวห่มขาว ก๋ำดอกก๋ำเตียน ประนมมือขึ้น เอาข้าวตอกใส่อ้งมือ อิริยาบถตังสี่ นั่งฟังก็ได้ นอนฟังก็ได้ ยืนฟังก็ได้ เตียวอยู่ก็ได้ ขับรถอยู่ก็ฟังได้ เป๋นมงคลทุกอย่าง บ่มีก๋านบังคับบัญชากั๋น ฟังไปใจ้ๆ ฟังไปเรื่อยๆ เต๊อะ ปี้น้องตังหลาย เกยย้ำมาตลอดเวลาว่า ธรรมะนี่เปิ้นเป๋นอาหารตางใจ๋ ถ้าใจ๋เป๋นศีลเป๋นธรรมแล้ว ความสุขมันเกิดขึ้น บ่ว่าจะเป๋นตั๋วเฮาคนเดียวก็มีความสุข แต่งงานแล้วมีผัวมีเมีย ผัวมีคุณธรรม เมียมีคุณธรรมก็เป๋นสุข ลูกเกิดมา ลูกมีคุณธรรม สิ่งแวดล้อมเปื้อนบ้านใก้เฮือนเคียง บ่มีอิจฉาต๋าร้อนกั๋น บ่ชิงดีชิงเด่นกั๋น บ่จู้บ่จี้กั๋น บ่ใส่ร้ายป้ายสีกั๋น ก็มีความสุขแล้ว ยิ่งมีหอมีเฮือนอยู่ มีอาหารก๋านกิ๋นได้กิ๋นกู้คาบ มีลมหายใจ๋ มีน้ำดื่ม มีผ้านุ่งผ้าใบ แต่งเนื้อแต่งตั๋ว ก็มีความสุขแล้ว อาหาร ตี้อยู่แต่อาศัย ผ้าผ่อนต้อนสบาย เจ็บป่วยมียารักษาโรค มีหมอ มีพยาบาล มีแพทย์ ล่นเมื่อคืนตันเมื่อวันได้ก็เป๋นสุขอยู่แล้ว มีวิชาความฮู้อยู่ในสมองก็มีความสุขอยู่แล้ว ยังป๋ายแถมบ่ปอ จะต้องมีคุณธรรมตวยแถม ยิ่งมีความสุขเพิ่มเติมขึ้น มีอาหารกิ๋น มีผ้านุ่ง มียารักษาโรค มีหอเฮือนเดือนดาวดี มีความสุข แต่ว่าขาดศีลขาดธรรม ก็หาความสุขบานหวานใจ๋บ่ได้ เพราะฉะนั้น ธรรมะนี้เป๋นปัจจัยตี้สาม ปัจจัยอันแรกก็ว่าได้ ปัจจัยตี้นึ่ง เกิดมาแล้วป้อแม่บ่ผ่อบ่กอย ละไว้ ขว้างไว้ ต๋ำซาขี้เหยื่อ ก็บ่มีความสุขแล้ว บ่มีใผผ่อใผกอย เพราะขาดศีลขาดธรรม บ่ฮับผิด ฮับก็ชอบอย่างเดียว ตุ๊กอกตุ๊กใจ๋ เพราะฉะนั้น ตุ๊ลุงจึงกล้ากล่าวได้ว่า ศีลธรรมนำความสุขใจ๋มาหื้อ เพราะคนเฮาถ้ามีใจ๋เป๋นสุขแล้ว ทุกอย่างมันก็เป๋นสุขกับกั๋นได้ อยู่ตูบติดดิน เซาะหากิ๋นเป๋นวันเป๋นวัน ถ้ามีคุณธรรม มีศีลธรรม บ่ลัก บ่จก บ่ฉ้อ บ่โกงใผมากิ๋น ก็มีความสุข อยู่ตึกสองจั๊นสามจั๊น ถ้าหากปราศจากคุณธรรม มนุษยธรรม ก็หาความสุขบ่ได้ เปิ้นหากิ๋นเมื่อวัน บ่หากิ๋น ไปหากิ๋นเมื่อคืน นอนอยู่ก็บ่มีความสุข กั๋วเปิ้นมาจับมายับ กั๋วเปิ้นมาเข่นมาฆ่า มาเถิงบ้านเถิงจองแล้วเน่อ อาหารตางใจ๋ ตั้งอกตั้งใจ๋ฟังกั๋นเน่อ ใผยังบ่ลุกก็ลุกเหียเน่อ ตี้ตื่นแล้ว ปากั๋นนั่งฟังธรรมต๋ามก๋าลต๋ามเวลา หื้อธรรมะเข้าสู่จิตสู่ใจ๋กั๋นนักๆ เพราะว่าตึงวันนี้ บ่ว่าใผ ต้องก๋านความดีเหมือนกั๋นกู้คน ธนบัตรตี้เฮาใจ๊ตึงวันตึงวันนี้ ถ้ามันเก่าไปก็ดี ฉีกไปก็ดี มันเจื้อใดเจื้อนึ่งเฮาก็บ่ใค่ได้ เฮาเอาใบเก๊ไปซื้อของเปิ้น เปิ้นก็บ่เอา อุปมาฉันใดก็เป๋นจานั้น ต้องก๋านของดีหมด ของตี้เฮาซื้อมาก็ต้องเลือกหื้อได้ดีๆ เงินตี้เฮาหื้อเปิ้นไปก็เป๋นเงินดี บ่ใจ้เงินเก๊ คนอื่นดีแต่เฮาบ่ดี ไปอยู่กับเปิ้น เปิ้นก็บ่ต้องก๋าน ฉันใดก็ฉันนั้น ตางพระสงฆ์พระเจ้ารณรงค์กั๋น ตางสถานีวิทยุทุกสถานี ประกาศน้ำธรรมกำสอน หื้อป้อแม่ปี้น้องจาวไทยเฮาทุกคน หันเข้าหาศีล หันเข้าหาธรรม ปฏิบัติธรรมกั๋น ในพระพุทธศาสนานี้บ่มีนโยบายจวนคนเข้านับถือศาสนา แต่มีนโยบายจวนคนหื้อปฏิบัติธรรม บ่มีโควต้าว่าใผได้คนมานับถือศาสนาแล้วจะต้องมีรางวัลกั๋นหยังกั๋น บ่มี เพราะว่าเป๋นศาสนาตี้เอาธรรมเป๋นใหญ่ บ่ยื้อแย่งพลเมืองใผ บ่ยื้อแย่งสมาชิกใผ ขอหื้อคนปฏิบัติธรรมเต๊อะ ก็ปอใจ๋แล้ว ศูนย์เผยแพร่พุทธศาสนาจังหวัดเจียงใหม่ เปื้อใค่หื้อจาวบ้านจาวเมืองเฮามีคุณธรรม มีศีลมีธรรม บ่ใจ้ว่าบริจาคหื้อตานอย่างเดียว บ่ใจ้ว่าหื้อรักษาศีลอย่างเดียว หื้อมีคุณธรรมตวย มีคุณธรรมตวย จะนั่งบำเพ็งภาวนาก็ต๋าม จะต้องมีคุณธรรมตวย เฮาจะหันว่า แม้แต่นักบวช นุ่งเหลืองห่มเหลืองก็ดี นุ่งขาวห่มขาวก็ดี บางทีตั๋วบวชแต่ใจ๋บ่บวช คือปราศจากคุณธรรม ยังมีอิจฉาต๋าร้อนกั๋นอยู่ มีจู้จู้จี้จี้กั๋นอยู่ มีขางตี้ขางตางกั๋นอยู่ ถือว่าตั๋วบวชก่อน มาอยู่ก่อน ขางอาหารขางตี้อยู่หื้อกั๋นอยู่ อันนี้ก็ยังบ่เต๋มตี้เตื้อ ยังขาดคุณธรรม ยังขาดศีลขาดธรรมอยู่ บวชแต๊ แต่บวชตางก๋าย ใจ๋ยังบ่บวชเตื้อ บ่ว่าใผคนนั้นจะเป๋นพระสงฆ์พระเจ้าก็ต๋าม จื้อเสียงมันกระจายไปคนเดียวมัน จื้อเสียงในตางลบ ถ้าว่ามีนิสัยปราศจากคุณธรรม มุ่งหวังผลประโยชน์เข้าใส่ตั๋วนักล้ำไป บ่มุ่งหวังเพื่อประโยชน์ส่วนรวม ก็ขาดศีลขาดธรรม ฟังไปเต๊อะ ป้อออกแม่ออก ยิ่งฟังยิ่งเกิดความฮู้ วันนี้จะเอาข้อสงสัยมาเล่าหื้อปี้น้องตังหลายฟัง วันนี้ขอปิ๊กฟื้นขึ้นมาแถมกำ เพราะว่ามีโยมผู้ชายท่านนึ่ง โทรศัพท์มาหาตุ๊ลุงเมื่อตะวา บอกว่าได้ฟังรายก๋านนี้กู้เจ๊า เป๋นตี้น่าอภิรมย์จมจื้นยินดี เปื้ออยากใค่หื้อรายก๋านนี้ดียิ่งๆ ขึ้นไป ขอเสนอสักอย่างได้ก่อ ตุ๊ลุงก็บอกว่าได้ เสนอมาเต๊อะ อันใดตี้มันเป๋นของดี มีประโยชน์กับส่วนรวม บ่ขัดข้องหมองใจ๋หยังสักอย่าง ปี้ฮู้ปี้ป๋อง น้องฮู้น้องกล่าว เปิ้นบอกมาโดยเจตนาอันบริสุทธิ์ ตุ๊ลุงก็ถือว่าเป๋นครูบาอาจ๋ารย์ของตุ๊ลุงคนนึ่ง เปิ้นบอกว่าเวลาตี้ออกอากาศนั้น ขอบ่หื้อตุ๊ลุงว่า วันนั้นเสีย วันนี้ดี มีเจตนาดีต่อส่วนรวม แต่ว่าท่านคนนี้ ตี้ตุ๊ลุงถือว่าเป๋นครูบาอาจ๋ารย์นี้ จะนุ่งเตี่ยวละอ่อนเต๊าต๋าย คือหมายความว่าจาใด เยียะหยังก็บ่ดีเหียหมด จะใส่บาตรก็บ่ดีเหียหมด ในปักกะตืนในต๋ำราเปิ้นบ่ได้ว่าอย่างอั้น เปิ้นว่าจะคืนหันใหม่ตึงเตื้อ เสียเงินเป๋นบ่ฮู้กี่แสนกี่ล้าน ก็ขอได้วันดีๆ หน่อย จะซื้อรถตึงเตื้อ คันไหนเป๋น 700,000 800,000 ก็ขอได้วันดีๆ หน่อย เปิ้นใค่หื้อเปิ้นเต๋มอกเต๋มใจ๋เปิ้น หมู่เนี้ยจะหื้อตุ๊ลุงย้าง มันย้างบ่ได้ เพราะว่าคนฟังเนี่ยบ่ใจ้เป๋นคนเป๋นพระอริยะ เป๋นครูบาอาจ๋ารย์ เป๋นคนฮู้เหียปะตกปะเสี้ยง เปิ้นใค่หื้อก๋ำลังใจ๋ วิทยุของเฮานี่เป๋นวิทยุชุมชน เพราะคนฟังมีหลายระดับ ถ้าอย่างคนตี้โทรศัพท์มาหาตุ๊ลุงนั้นกู้คนก็บ่เป๋นหยัง อู้ก็ได้ แต่ว่าคนต้องก๋านเลิกผานาทีอันงามอันดียังมีอยู่ ตุ๊ลุงจ๋ำเป๋นต้องอ่อนโยนปนผ่อนไปตวยเปิ้น อันตี้ว่าถือบ่ถั่วเน่าด้ามเดียว แก๋งหยังก็ใส่ฮ้า เหียปะตกปะเสี้ยง มันบ่ได้ ขอหื้อโยมตี้โทรศัพท์มาหาตุ๊ลุงเข้าใจ๋ตวยเน่อ เสื้อผืนเดียวอันนะ นุ่งไปตี้ไหนก็ผืนเดียวอันนะ มันบ่ใจ้อย่างอั้นลูก บ้านเมืองมันปรับปรุง มันแก้ไขต๋ามนิสัย ไปผ่อเปิ้นขายร้านอาหารนั่นกะ ถ้วยใส่ก๋วยเตี๋ยว ถ้วยอย่างใดมันเหมาะสม เปิ้นก็เอามาใส่ก๋วยเตี๋ยวขาย ไปเอาถ้วยแถมอย่างนึ่งมาใส่มันก็บ่เปิงกั๋น ถ้วยใส่น้ำพริกก็มีอยู่อย่างนึ่ง เสื้อละอ่อนก็มีอย่างนึ่ง เสื้อคนใหญ่ก็มีอย่างนึ่ง มันบ่ใจ้เหมือนกั๋นหมด บ่ใจ้ว่าเสื้อเบอร์ 35 คนตุ้ยก็ใส่ได้ คนผอมก็ใส่ได้ มันบ่ใจ้อย่างอั้นเน่อ ป้อออกตี้โทรศัพท์มาถาม ยินดีอะตี้เตื๋อนสติมา จะหื้อตุ๊ลุงอ่อนโอนปนผ่อนกับคนคนเดียวนี่ มันบ่ใจ้ว่าคนตี้ฟังวิทยุมีคนเดียว มีนัก กระจายออกไปติ๊กๆ บางวัดนั้นยังซื้อวิทยุแจกคนเฒ่าก็มีนะ เปื้อหื้อฟังรายก๋านนี้ จะไปริดไปรอนไปตัดอะหยังออกนั้น บ่ได้เน่อ จะหื้อตุ๊ลุงปฏิบัติต๋ามตี้อาจ๋ารย์ตี้โทรมาหื้อตุ๊ลุงนั้นปฏิบัติบ่ได้ เพราะคนฟังมีหลายเผ่า จะไปเหมาอะหยังหมดว่าถ้าวันนี้วันบ่ดี ใส่บาตรก็บ่ได้ เป๋นวันบ่ดี บ่ใจ้อย่างอั้นโล กึ๊ดสั้นล้ำไป เอาบ่าถั่วเน่าด้ามเดียว บ่ได้ ต้องหลายๆ ด้ามหน้อย ไปผ่อเปิ้นเยียะกิ๋นนั่นก่ะ บางอย่างก็เอาหม้อแก๋ง บางอย่างก็เอาหม้อขาง ข้าวนึ่งจะเอาไปหุง มันก็บ่ได้ ข้าวหุง ข้าวเจ้าจะเอามานึ่ง มันก็บ่ได้ มันใจ๊คนอย่างคนอย่างเน่อ หื้อเข้าใจ๋ต๋ามนี้ตวย ขัดข้องหมองใจ๋หยังก็โทรมาหาตุ๊ลุงเต๊อะ แล้วตุ๊ลุงจะแก้ไข ตุ๊ลุงจะปรับปรุงหื้อ กันยังบ่เข้าใจ๋เตื้อก็โทรศัพท์มาถามตุ๊ลุงแถม ตุ๊ลุงจะได้อธิบายหื้อฟังแถม มันบ่ใจ้อย่างอั้น ละอ่อนก็มี คนใหญ่ก็มี คนตุ้ยก็มี คนผอมก็มี มันบ่เหมือนกั๋น คนต่ำก็มี คนสูงก็มี ตัดผ้ามานุ่ง เฮาก็ต้องต๋ามลักษณะของคน เป๋นอย่างอั้น เฮาใหญ่แล้วจะนุ่งเสื้อละอ่อนก็นุ่งบ่ได้ เฮาก็บ่นุ่งละ ไปนุ่งอย่างอื่นเหีย อันนี้อธิบายหื้อเข้าใจ๋นะ ถ้ายังบ่เข้าใจ๋เตื้อก็ก้อยปึกษาหารือกั๋นแถม ตุ๊ลุงยินดีกับกู้คน กู้คน กู้คนเน่อ ตี้โทรศัพท์มาเสนออะหยังต่างๆ หื้อฟัง เล่าหื้อฟัง มันม่วนใจ๋ เปื้อหื้อชุมชนของเฮาได้เข้มแข็งขึ้น ต่างคนต่างได้ฮับความเต็มอกเต็มใจ๋จากก๋านฟังเมื่อเจ๊า บ่ต้องว่าเมื่อเจ๊าอะ ตุ๊เจ้าต๋นใดก็ต๋าม ต้านมหา ต้านพระครู ต้านเจ้าคุณ เปิ้นออกอากาศ เฮาปากั๋นฟัง ฟังถี่ๆ อย่าไปฟังห่าง ถ้าฟังถี่ๆ แล้วจะได้เข้าใจ๋ต๋ามนั้น ถ้าฟังห่างๆ แล้ว มันจะบ่ได้เข้าใจ๋ต๋ามนั้น ตุ๊ลุงได้เอาธรรมะธัมโมมาเสนอกู้เจ๊ากู้เจ๊า มันบ่เหมือนกั๋น ได้เอากำตี้ว่าจีวิตของคนเฮานี่มักล้มเหลว คือหมายความว่าสาเหตุแห่งความล้มเหลว มันมีในธรรมะอยู่ ตุ๊ลุงจะได้นำเอามาเสนอ หื้อต้านผู้ฟังตังหลายได้ฟัง เพราะว่าจีวิตของคนเฮานี้มันบ่ใจ้รุ่งโรจน์เหมือนกั๋นกู้คน เพราะมันขาดอย่างใดอย่างนึ่ง รถมันบ่ใจ้ไปเวยได้กู้คัน สตาร์ทแล้วบ่ติดก็มี ติดแล้วบ่ได้ย่ำเบรกย่ำคลัตช์ไว้ บ่ได้ใส่เกียร์ไว้ เอาไปโจนตี้อื่นก็มี มันบ่ใจ้เสมอกั๋นเสี้ยง อันในนี้นักปราชญ์บัณฑิตเปิ้นค้นเอาสัจธรรมมา เอามาเป๋นหมวดเป๋นหมู่ หื้อคนเฮาได้สำนึก เปิ้นว่าคนเฮานี่ใค่รุ่งโรจน์เหมือนกั๋นกู้คน ใค่เฮียนหนังสือ ใค่สอบได้เหมือนกั๋นกู้คน สอบเข้าทำงานใค่ได้กู้คน แต่บางทีมันบ่ได้ เพราะสาเหตุอะหยัง ตุ๊ลุงก็ไปค้นไปคว้าออกมา ไปปะใส่แล้ว โอ้ อันนี้มันเป๋นจาอี้ลู่ อยากจะนำมาเสนอ เมื่อเจ๊านี่กู้เจ๊ากู้เจ๊า หื้อคนได้พินิจพิจารณา แล้วปรับปรุงแก้ไขทำไม สาเหตุแห่งความล้มเหลวในชีวิตของคนนี้ เมื่อตะวาได้เสนอไปนึ่งข้อแล้ว คือไม่เข้าใจ๋ผู้อื่น ข้อนึ่งนี่นะ ไม่เข้าใจ๋ผู้อื่น พระบาทสมเด็จพระเจ้าอยู่หัว เคยพระราชทานพระบรมโชวาท หื้อแก่จาวบ้านจาวเมือง หื้อแก่รัฐบาลแถมซ้ำ เข้าใจ๋ เข้าเถิง พัฒนา มันอยู่ในข้อเนี้ย เข้าใจ๋ เข้าเถิง พัฒนา ข้อตี้นึ่งเนี้ย คือไม่เข้าใจ๋ผู้อื่นนั่นเอง ก๋านพัฒนาสามจังหวัดภาคใต้จึงบ่ได้ผล เพราะบ่มีก๋านเข้าใจ๋ บ่มีก๋านเข้าเถิง แล้วบ่มีก๋านพัฒนา อันนี้บ่ใจ้บ่ฮ้ายบ่ดีนะ บ่ฮ้ายบ่ดีนะ แต่ว่าคุณนครเป๋นครูนะ อยู่ตี้หางดง ปาตึงแฟนของเปิ้นมาวัด มาทำบุญโลงศพเปื้อคนยากคนจ๋น ว่ามันย้ำว่า เออ ตี้ตุ๊ลุงออกแต่เจ๊านะ เข้าท่าดีแต๊เน่อ คนตี้มันล้มเหลวตึงวันตึงวันนี้ เพราะเหตุข้อเนี้ย บ่เข้าใจ๋กั๋น ในหลวงเปิ้นประทานหื้อแก่คณะรัฐบาลชุดก่อนว่า เข้าใจ๋ เข้าเถิง แล้วพัฒนา คนเฮาถ้ามีสามข้อนี้แล้ว บ่ต้องว่าพัฒนาสามจังหวัดภาคใต้ แม้แต่จีวิตของเฮานี้ตึงวันตึงวันนี้ ก็ถูกต้องแล้ว ต้องทำความเข้าใจ๋กั๋นเหียก่อน เพราะฉะนั้น องค์กรทุกองค์กร สมาคมทุกสมาคม และทุกอย่างจะต้องมีก๋านประชุม กำนันผู้ใหญ่บ้านประชุมเดือนละครั้ง องค์กรต่างๆ ก็ต้องประชุมกั๋น ธรรมข้อนี้บ่ใจ้ว่าคนใดคนนึ่งแกะออกมา ว่าออกมาคนเดียว มันอยู่ในอปริหานิยธรรมเจ็ดข้อ ธรรมเป๋นไปเพื่อความเจริญฝ่ายเดียว เรียกว่าอปริหานิยธรรม ในข้อนึ่งว่า นึ่ง หมั่นประชุมกั๋นเนืองนิตย์ สอง เมื่อประชุมก็พร้อมเพรียงกั๋นประชุม เมื่อเลิกประชุมก็พร้อมเพรียงกั๋นเลิก และพร้อมเพรียงกั๋นช่วยทำกิจตี้จะต้องทำ อันเนี้ยอยู่ในอปริหานิยธรรม มีบัณฑิตก๊อนออกมาว่า ไม่เข้าใจ๋ผู้อื่น คือก๋านบ่ประชุมกั๋น บ่ทำความเข้าใจ๋กั๋น รถยี่ห้อนึ่งเอาอะไหล่แถมยี่ห้อนึ่งมาใส่กั๋น มันบ่เข้ากั๋น เมื่อบ่เข้ากั๋นแล้วเครื่องยนต์ก็เสีย โดยอาศัยเหตุนี้ ตุ๊ลุงจึงนำมาเสนอ ถ้าคนใดว่าบ่ทำความเข้าใจ๋เหียแล้ว ก๋านพัฒนาชีวิตจะต้องล้มเหลวอย่างแน่นอน เพราะเฮาบ่ฮู้ใจ๋เปิ้น ใจ๋คนอื่น บ่ฮู้นิสัยของหมู แล้วเอาหมูมาเลี้ยง บ่ฮู้นิสัยของไก่ แล้วเอาไก่มาเลี้ยง มันก็ต้องล้มเหลวไปเจื้อใดเจื้อนึ่ง ขอหื้อปี้น้องปู่ป้าน้าอาศรัทธาจ๋ำไว้ จดไว้ สาเหตุแห่งความล้มเหลวนี่ข้อนึ่งก็คือ บ่เข้าใจ๋ผู้อื่น บ่คุ้นบ่เกยกั๋นเหียก่อน มันก็เจ็บไปติ๊กๆ อะ อย่างตี้เขาว่า คนอีสาน ไปโดนคนภาคก๋างบุบหัว ตี๋หัว อันนั้นก็บ่เข้าใจ๋ ก็ตี๋เปิ้นติ๊กๆ เปิ้นว่าอย่าเฮ็ดข้อย อย่าเฮ็ดข้อย กำว่าข้อยนี่เหมือน อย่าเฮ็ดนี่คืออย่าไปเยียะ ข้อยนี่จะไปเยียะหื้อเฮา อย่าเฮ็ดข้อย อย่าเฮ็ดข้อย อันภาคก๋างนั้นก็บ่ฮู้ ก็ว่าข้อยนี่แปลว่าก้อยไปก้า เบาไปก้า ตี๋เปิ้นติ๊กๆ อะ อย่าเฮ็ดข้อย อย่าเฮ็ดข้อย เอาเปิ้นติ๊กๆ บุบเปิ้นติ๊กๆ เอาแฮงเข้า แฮงเข้า เปิ้นบอกว่าจะไปเยียะหื้อเขา จะไปเยียะหื้อข้า เปิ้นว่าอย่าเฮ็ดข้อย อย่าเฮ็ดข้อย อันเนี้ยคือบ่เข้าใจ๋กั๋น อย่าทำให้ผม ก็ย้างละ อันนี้อย่าเฮ็ดก้อย จะไปเยียะก้อย ก็เลยบุบแถมติ๊กๆ อันนี้ยกตั๋วอย่างหื้อฟัง เพราะมันบ่เข้าใจ๋กั๋น ต้องทำความเข้าใจ๋กั๋นก่อน เถิงจะเจริญรุ่งเรือง จีวิตจะบ่ล้มเหลว อู่ซ่อมรถเฮาก็บ่มีสักอู่ รถเสียเฮาก็แป๋งบ่จ้าง แล้วไปซื้อรถมาวิ่งอยู่ติ๊กๆ เป๋นบ่ฮ้อยกี่กั๋นปู้น เวลามันเสียเฮาก็บ่มีอู่ซ่อมคนเดียว บ่เข้าใจ๋กับรถ เนี่ย จีวิตก็จะต้องล้มเหลวอย่างแน่นอน คนตี้เปิ้นเจริญรุ่งเรือง เปิ้นฮู้เรื่อง ฮู้เรื่องกับกะหล่ำ ฮู้เรื่องกับผักกาด ฮู้เรื่องกับสตรอเบอรี่ ฮู้เรื่องกับหอมบั่วหอมเตียม เปิ้นจึงนิยมปลูกกั๋น ปลูกเดือนอะหยัง ใส่น้ำเต้าใด มันเถิงจะปอ อย่างอี้ก่อนลูก ต้องทำความเข้าใจ๋ จีวิตตี้มันล้มเหลว เพราะมันบ่เข้าใจ๋นั่นเอง อันนี้เป๋นข้อตี้นึ่งเน่อ ข้อตี้นึ่ง ต่อไปเป๋นข้อตี้สอง ไม่ประมาณตน ไม่ประมาณตน ข้อตี้สองนี่นะ บ่ฮู้จักประมาณในก๋านใส่ ในก๋านใจ๊ ในก๋านจ่าย ใจ๊จ่ายสุรุ่ยสุร่ายเกินไป บ่มีประมาณในก๋านจ่าย บ่เมินบ่นานก็กลับมาตี้เก่า อย่างตี้หนังสือพิมพ์เกยลง วิทยุเกยลง ปี้น้องตังหลายก็ฮู้ ในกำตี้ว่า สามล้อถูกรางวัลตี้นึ่ง บ่ได้บ่กี่ปี๋ ปิ๊กมาถีบสามล้ออย่างเก่า เพราะขาดคุณธรรมข้อเนี้ย คือบ่ฮู้จักประมาณนี่เอง ไม่ประมาณตนนี่มันเป๋นกำสั้น เมื่อเฮาจะขยายความออกไปก็ได้ใจ๋ความว่า มันบ่เต้าใดบ่เต้าอั้น เพิ่มเติมรายจ่ายขึ้นแถมติ๊กๆ ฐานะความเป๋นอยู่ของเฮาตี้จะอยู่ต่อไปจ๋นชั่วฟ้าดินสลาย บ่ได้กึ๊ด ตี้ยังเจ้าของเปิ้นอยู่ พอมีสตางค์มา แตนตี้จะไปเซาะตี้อยู่ตี้กิ๋น หื้อมีความอบอุ่นในครอบครัว เปิ้นบ่เยียะ เปิ้นเอาไปซื้อหยัง ซื้อรถยนต์ เอาขี่ขึ้นขี่ล่อง บ้านก็ยังเจ้าของเปิ้นอยู่ แทนตี้จะเก็บหอมรอมริบ มันนักขึ้นแถมน้อย เอาไปดาวน์บ้าน เอาไปดาวน์ตี้ ซื้อตี้ไว้ ซื้อบ้านไว้ เปิ้นบ่เยียะ ซื้อรถกั๋นบ่ปอ เพราะว่าจะต้องใจ๊สองคนสามคน ซื้อมาแถมกั๋น รถนั้นมันเสียไปตึงวันตึงวัน เสียก้าน้ำมันเครื่อง เสียก้าน้ำมัน น้ำมันเบนซิน น้ำมันดีเซล บ่ได้กึ๊ดอย่างอี้ กึ๊ดเอาซื้อเอารถมาเท่เหียก่อน เงินเดือนยังบ่เกยได้สักบาทเตื้อ ซื้อมือถือมาใจ๊ขึ้นล่องขึ้นล่อง จะต้องเสียก้าอะหยังแถมหลายอย่าง เสียก้าใจ๊ก้าสอย บ่ได้กึ๊ดหาสิ่งเหล่านี้ ในตี้สุดมาจีวิตก็ต้องล้มเหลว ล้มเหลวอย่างแน่นอน ยังบ่ปอเตื้อ อันใดตี้มันง่ายๆ อย่างเขาเปิ้นเล่ากั๋นว่ามีบัตรเครดิต อันเนี้ยบ่ฮู้จักประมาณ ว่าอนาคตของเฮาเนี่ยจะเป๋นไปจาใด จะรุ่งโรจน์กา จะบ่รุ่งโรจน์กา มีใบเครดิตเป๋นสองสามใบ เอาดินตี้นึ่งมาถมตี้นึ่ง ขุดม่งใหญ่ไปติ๊กๆ เป๋นหนี้เป๋นสินล้นพ้นตั๋วเก่า ในตี้สุดมาก็บ่มีตี้โวยวาย ไปโวยวายหื้อรัฐบาลปู้น ว่าเศรษฐกิจตกต่ำ เศรษฐกิจบ่ดี รัฐบาลอะหยังวะ ว่าไปอย่างอั้นเนาะ หลายคนเกยว่า บอกว่ารัฐบาลใดแย่หมด เศรษฐกิจบ่ดี โอ้ ปี้เหย น้องเหย มันอยู่ตี้ตั๋วเก่า มันขาดคุณธรรมข้อเนี้ย ข้อบ่ฮู้จักประมาณต๋นเนี้ย เปิ้นยังรุ่งโรจน์ เปิ้นยังไปได้อย่างสบาย ตั๋วขาดคุณธรรมข้อเนี้ย ขอหื้อปรับปรุงแก้ไขหื้อเน่อ หื้อฮู้จักประมาณ ใผว่าเมืองไทยแย่ เศรษฐกิจบ่ดี ลองไปผ่อถนน แป๋งเต้าใดก็บ่ปอรถไต่กั๋น ข้าราชก๋านไปเยียะก๋าน จะต้องมีตี้จอดรถเหียก่อน มีก๋านมีงานหยังบ่าเดี่ยว มอกขึ้นเฮือนใหม่กา มีปอยกับวัดกะวานี่กา ต้องหาตี้จอดรถเหียก่อนเน่อ ถ้าบ่มีตี้จอดรถเหียก่อนนี่ลำบากขนาดนัก คนใดก็มีรถมีลาเหียปะตกปะเสี้ยง บ้านนึ่งจองนึ่งมีสองกั๋นสามกั๋น อย่างอู่ซ่อมรถ มันจะไปเศรษฐกิจถดถอยเมื่อใด แล้งเมินเข้าก็แล้งมีรถไว้ใจ๊ไว้จ่าย เพราะคนเฮานั้นบ่ฮู้จักประมาณตั๋วเอง รถโดยสาร ลูกบ้านเฮาไปเวียงเปิ้นก็ขึ้นล่องขึ้นล่องตึงวัน เซาะหาคนโดยสารมี เฮาบ่ปอใจ๋ ไปซื้อรถมาใจ๊ ต้องเสียภาษีแถมเสียหยังสะปะสะปื้น แล้วมาเดือดว่ารัฐบาลบ่ดี เศรษฐกิจถดถอย ขอปี้ขอน้องสดออกประเทศไทยไปตางเหนือตางใต้สักกำเต๊อะ เฮาจะได้ไปหันบ้านเปิ้นเมืองเปิ้น ลำบากลำบนยิ่งกว่าบ้านเฮาก่อน จ๋นคนลอดฮั้วลอดบ้านลอดเมืองเข้ามาเซาะว่าหากิ๋นบ้านเฮา เปิ้นว่าบ้านเฮาเนี่ยเซาะหากิ๋นง่าย แล้วเฮาอยู่บ้านเฮาก็ว่าเศรษฐกิจฝืดเคือง เซาะหาเงินยาก เพราะว่าคนเฮานี้มันเกยสบาย บ่เกยตุ๊กข์ บ่เกยลำบากลำบนเหมือนบางประเทศเปิ้น เฮามาปะใส่ก๋องเงินก๋องทอง อู่ข้าวอู่น้ำ เฮาขัดสนไปหน้อย ก็เลยบอกว่าเศรษฐกิจบ่ดี เพราะว่าเฮาขาดคุณธรรมข้อเนี้ย คือบ่ฮู้จักประมาณต๋นนี่เอง แก๋งจิ๊นกี่กิโล ควรจะใส่น้ำ ควรจะใส่พริกใส่เกือเต้าอั้นเต้าอั้น เมื่อมันบ่ฮู้จักประมาณ แก๋งก็เลยบ่ลำไปเหีย เพราะว่าพริกมันเกินนำไป เกือมันเกินนำไป บ่ฮู้จักประมาณ ตี้คนโบราณเปิ้นว่าแยงน้ำใส่เกือ ผ่อน้ำมันเต้าใดจะไปใส่เกือนัก มันจะเก็ม ฮู้จักประมาณน่ะ อย่างแก๋งแคเนี่ย ผักเป๋นบ่ฮ้อยกี่อย่างปู้น บ่าถั่วก็มี ผักละก็มี ผักปูลิงก็มี บ่าถั่วปูก็มี ดอกแกก็มี ผักแคบก็มี โอ้ มีเกือบกู้อย่างเอาเข้าใส่ ถ้าเอาอย่างใดอย่างนึ่งมันนักล้ำไปก็บ่ใจ้แก๋งแคไปเหียแล้ว มันจะเป๋นแก๋งบ่าถั่วใส่ผักละไปเหียแล้ว ใส่ผักละนักก็จะเป๋นแก๋งผักละใส่บ่าถั่วไปเหีย ต้องมีประมาณน่ะ ฮู้จักประมาณต๋น แล้วตั๋วสูง ไปซื้อเตี่ยวสั้นเอามานุ่งมันก็บ่เปิง ตั๋วสั้นเอาเตี่ยวยาวมานุ่งมันก็บ่เปิง มันต้องฮู้ลักษณะของใผของมัน มันเป๋นไปจาเอี้ย ลองสังเกตผ่อคนเต๊อะ ตี้มันเกินประมาณไป วิดประมาณไป มันผ่อก็บ่งาม ก๋านใจ๊ก๋านจ่าย ในบ้านในเมืองเฮาก็เช่นเดียวกั๋น บางคนเปิ้นบวช ตั๋วก็บวชตวยเปิ้น เป๋นหนี้เหมือนหอยติดเค็ด เมียก็มีอยู่ ลูกก็มีเป๋นบ่ฮู้กี่คน ละโล่นไปบวชตวยเปิ้น ละหนี้ละสินไว้หื้อเมีย ละลูกละเต้าไว้หื้อเมียเลี้ยง เมินเข้าเมินเข้าก็อยู่ตวยเปิ้นบ่ได้ บำเพ็งธรรมบ่ได้ หล่อนแหล่นไปหาเมียเป๋นกำเป๋นกำ เปิ้นก็เลยยับได้ยับสิกไปเหีย ก็บ่ฮู้จักประมาณนั่นเอง คนตี้ไปบวชนี้ก็จะต้องหมดสะปะสะปืนเหียก่อน บ่มีหนี้บ่มีสินหยัง เถิงไปบวชได้ บ่มีลูกบ่มีเมียเถิงไปบวชได้ บวชแล้วไปเยียะอย่างเก่าอย่างเดิมก็เป๋นตุ๊เจ้าบริสุทธิ์บ่ได้ โอ้ ในโลกนี้มีแถมจ้าดนักเน่อ ใค่หื้อร่ำหื้อรวยตวยเปิ้น ยังบ่ลุกเต้าฮอดบ่าเดี่ยวเตื้อ ปอจะ 7 โมงแล้ว เนี่ย เหตุตี้ทำหื้อคนล้มเหลว เพราะบ่ฮู้จักประมาณตน แต่ละเรื่องแต่ละเรื่องนี้ยังมีแถมนักหนาปาป้าน ตุ๊ลุงจะได้นำมาเสนอหื้อปี้น้องตังหลายต่อไปแถม ใผไปฟั่งเบื่อฟั่งหน่ายฟั่งก้ายตวยเน่อ เฮาฟังบ่ได้ เพราะว่าบ่ถูกตางของเฮา ตี้ตุ๊ลุงนำมาเสนอเมื่อเจ๊า กรุณาต้านเลื่อนไปสถานีอื่นเหีย ไปฟังเพลงตี้อื่นเหีย ขออย่าไปนั่งฟังแล้วมาวิจารณ์กั๋น มันบ่ม่วน ฟังตวยเล่าขวัญตวยวิจารณ์ตวยมันบ่ม่วน มันจะเป๋นศัตรูกั๋นตลอดจ้าดตลอดเจ้น ถ้ามันบ่ม่วนบ่เข้าใจ๋บ่ถูกอารมณ์ หื้อเลื่อนไปสถานีอื่น มีปะเลอะปะเต๋อ จะฟังอะหยังก็ได้ ฟังเพลงก็ได้ ถ้ามันยังม่วนอยู่ ฟังเข้าใจ๋ดี ก็ฟังต่อไปต่อไปเต๊อะ สถานีอื่นบ่ม่วนก็บ่ต้องไปว่าหื้อกั๋น หื้อฮู้จักประมาณตนเอง ตั๋วต่ำละไปซื้อ ป้อออกแม่ออกลองสังเกตผ่อเต๊อะ คนต่ำหน้าตี้จะซื้อเสื้อแซงตังสูงมานุ่ง มันจะได้ผ่อแล้วมันจะได้สูงขึ้นแถมหน้อย อันนี้ตั๋วต่ำไปซื้อเสื้อแซงตังขวางมานุ่งแถม ผ่อแล้วมันก็ต่ำลงไปแถมติ๊กติ๊กติ๊ก อันเนี้ยบ่ฮู้จักประมาณ เมื่อบ่ฮู้จักประมาณตนแล้วก็ทำหื้อจีวิตล้มเหลว ฟังอัตตุ๊ลุงอธิบายไปเต๊อะ เป๋นข้อเป๋นข้อ ตึงหมดกั๋นมี 24 ข้อก่อนเน่อ จีวิตล้มเหลวนี่นะ มีตึง 24 ข้อก่อน บ่ถ้าใจ๋ฮ้อน ฟังไปเรื่อยๆ อันตี้เปิ้นอยู่เย็นเป๋นสุข จีวิตบ่ล้มเหลว รุ่งเรืองเจริญขึ้น ก็เพราะเหตุว่าเปิ้นฮู้จักประมาณ นึ่ง เข้าใจ๋คนอื่น สอง ฮู้จักประมาณตน มันจะถูกต้องกาบ่ถูกต้อง ก็ต้องจักฮู้ประมาณ รถบางคันนั้นเปิ้นหื้อใส่คนโดยสารได้ 11 คน 12 ตึงคนขับ อันนี้ใส่ตึง 15 16 คน ไปเข้าไปเข้า ไปบ่ฮอดแล้ว ล้มเหลวแล้ว รถไปต๋ายก๋างต้าก๋างตาง เพราะบรรทุกคนโดยสารเกินนำไป เปิ้นหื้อตึกอั้นยังบ่ปอ เอาแถมติ๊กๆ อย่าไปน้อยเกินไป อย่าไปนักเกินไป มันเถิงจะเหมาะสมกับฐานะของตั๋ว ลูกเน่อ ป้อออกแม่ออกเน่อ วันความสุขแห่งครอบครัว ขอหื้อปากั๋นยิ้มแย้มแจ่มใสใส่กั๋นเน่อ ครอบครัวจะได้อยู่กั๋นอย่างมีความสุข บ่มีหยังกิ๋นก็บ่ถ้าเดือดเตื้อ มันตึงจะมาคนเดียวมัน บ่ต้องไปโวยวายหยังสักอย่าง ขอหื้อครอบครัวมีความสุขเหียก่อน แล้วมันตึงจะตวยมาของอย่างอื่น ถ้ายิ่งหน้าบูดหน้าบึ้งเข้าใส่กั๋น ตักกำใดได้กำนั้น อู้สัตย์อู้ขว้างใส่กั๋น ยิ่งฮ้ายไปติ๊กๆ อะ ขอหื้อมีความอบอุ่นในครอบครัว บ่ต้องรวยอย่างเปิ้น เอาไปหันว่าเปิ้นรวย เปิ้นมีความสุข อย่าไปกึ๊ด บางทีตุ๊กข์เหลือเฮาก็มี เดือดร้อนเหลือเฮาก็มี เพราะว่าไปกู้หนี้ยืมสินเปิ้นเอามารวย เป๋นเศรษฐีเงินกู้ หลวงพ่อวัดเจดีย์หลวงเปิ้นว่า เป๋นอยู่เท่าที่มี ดีกว่าเป๋นเศรษฐีเงินกู้ เปิ้นว่า อยู่อย่างเฮาเนี่ย ดีกว่าเปิ้นกู้เอามาแล้วมารวย แป๋งหั้นแป๋งนี้ ซื้อหั้นซื้อนี่ มันบ่ใจ้ต๋าอั้น มันจะต้องเสียดอกเสียเบี้ยแถมขึ้นก๊องขึ้นก๋องไปติ๊กๆ ตุ๊ลุงจะย้างก่อนเน่อ ประนมมือไหว้เน่อ จะปั๋นปอนแล้วเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรกา ภยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสา สตา วาสา จะ อายุ จะ จีวา สิทธิ ภวันตุ เต วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง